皆さんこんにちは、エンディ・チョムです。今日はすごいのことを話します。教科書ではあまり教えない香港人が本当によく使う広東語50について話します。これは私のプロファイルです。早速始めましょうか。この動画使い方結構簡単。まず、この広東語の単語を見て理解聞く。最後は読む。OK、始めましょう。まず、始めますね。さっき、頭先我去咗便利店。啱啱我啱啱食完飯。一陣我一陣打畀你。先我去排隊先。早啲，聽日早啲起身啦。快啲行啦。食晏，我一點食晏。行街，星期六一齊去行街啦。傾偈，我同朋友傾咗2個鐘偈。打邊爐，天凍最啱打邊爐。飲茶，星期日我同屋企人去飲茶。埋單，これよく使いますね。唔該埋單。唔該謝謝，唔該謝謝，我要落車。Session 2， 有冇咩？最近有冇咩好消息啊？この咩ですね。有冇咩？咩事啊？你咁急咩事啊？點解你今日咁攰啊？點算啊？我唔見咗銀包，點算啊？咁點啊？今日落雨，咁點啊？咁唔通你唔去啊？係咪啊？你聽日去香港，係咪啊？真係㗎？你中咗獎，真係㗎？係咪啱啊？聽日又打風？sorry， 唔係啱啊，係咪？さっき間違えちゃった。もう一回やりましょう、ここ。唔係啱啊。まさかミスした。唔係啊嘛。聽日又打風？唔係啊嘛。冇所謂，食咩都冇所謂。是但揀一間啦。求其食啲嘢就得。買物 Session 3。麻麻地，これは一番人気の言葉ですね。呢間餐廳麻麻地，幾好，套戲
幾好睇，幾得意，呢隻公仔幾得意，好正，呢間茶餐廳好正，好抵，100蚊有3件，好抵啊，抵食，呢個午餐好抵食，抵買，減價之後好抵買，好逼，放工時間地鐵好逼，地鐵嘅時間ですね，多人到爆。OK， 旺角星期六多人到爆，買晒啲飛，チケットですね，飛嘅チケット已經賣晒啦，食晒，我哋食晒啲點心啦，用晒，我用晒啲現金，冇計。OK，Session 4，睇多一次，我想睇多一次，講多次，可唔可以講多次啊？等陣，等陣，我就嚟到，就嚟，架巴士就嚟到啦，差唔多12點啦，搞掂，份功課搞掂啦，唔使，你唔使等我，唔使客氣，唔使客氣，慢慢食，得唔得啊？7點見，得唔得啊？可唔可以？可唔可以坐呢度啊？OK，Session 5。この view は動詞ですね。動詞。例えば、我而家食緊飯。ご飯食べている。これは、現在進行形のやつで、この緊は帶ている、ていますのみたいで。動詞完。我睇完套戲啦。完は終わるですね。睇完未終わる。動詞得。佢廣東話講得好自然。こんな感じです。大丈夫ですか？はい、ちょっと長い動画です。見てくださってありがとうございます。もし、個人レッスン興味がある方、ぜひ僕連絡してください。次動画会いましょう。再見。